อ้าว สบายดี สวัสดีพี่น้องเอฟซีทางใกล้ทางไกล มื้อนี้ก็มากินข้าวแลงกันพี่น้อง มามื้อนี้ นี่ เลิกงานไววันเสาร์ มื้อนี้ก็ได้ซื้อปลามาพี่น้อง ซื้อเมนูปลา ปลาเผามาพี่น้อง วันนี้ตอนแรกวันนี้ไปเบิ่งไก่พี่น้อง ไก่อบ เขาก็เลยบ่ได้ขายมื้อนี้พี่น้อง ก็เลยได้ปลา จัดปลามาพี่น้อง จัดปลาเผามาเพิ่นพี่น้อง เดี๋ยวมากินกันมื้อนี้พี่น้อง กับแจ่วนี่พี่น้อง มาพี่น้อง มากินนำกันมื้อนี้มา นี่แต่ก็หลายอย่างเลยพี่น้อง ผักพี่น้อง นี่พี่น้อง มาพี่น้อง มากินนำกันมื้อนี้มา อาหารแลงมื้อนี้ นี่พี่น้อง วันเสาร์เลิกงานเร็วก็เลยได้โอกาสไปหาซื้อปลามาพี่น้อง นี่พี่น้อง แจ่วมื้อนี้พี่น้อง ตั้งไว้เลยพี่น้อง โอ้ย เดี๋ยวดีพี่น้อง มาพี่น้องมา ก็สิทุลักทุเลหน่อยพี่น้อง มา เบิ่งซิมกัน น้ำจิ้ม เข้าท่าอยู่พี่น้อง หนังมันก็แซ่บสุดเลยพี่น้อง ผัก โอ้ ซิมมันพี่น้อง มีข้าวปุ้นนำพี่น้อง ทำข้าวปุ้นนำพี่น้องเอ้ย นี่ ข้าวเหนียวห่อ 5 บาท ฝนตกเนาะ อันนี้มีดอลลาร์ คือมันจะมีดอลลาร์ กะหล่ำ กาดขาว จิ้มมันครับน้อง นี่พี่น้อง ตัวใหญ่ครับพี่น้อง ตัวละ 100 ต้นซีนมันนะ เป็นสดๆเลย บางคนก็บ่มักพี่น้อง คนก็บ่มักกินปลาเผา กินได้สองคาบ มันตัวใหญ่ครับ เป็นซีนมัน ยอดเนาะ 40 บาทพี่น้อง ผักหลายเลย เบิ่งซีนมันพี่น้อง เบิ่งซีนมันนี่ กินข้าว ตกใจ นั่งอยากกินคนเดียวอะ กินคนเดียวอะ ต้องรีบกิน ทำอะไร หุงข้าว หุงข้าว เอ้า หม้อต้มน้ำแท้ หม้อต้มน้ำแท้ สองมื้อพี่น้อง ติด เดือนติด ร้อนก็มื้อนี้ มื้อนี้ก็ตกไปแล้ว น้ำสุกครับพี่น้อง น้ำเลย พี่น้อง สำหรับคลิปนี้ก็บ่มีหยังหลายพี่น้อง ส่ำนี้แหละพี่น้อง ขอจบเพียงเท่านี้ แล้วก็ได้เบิ่งคลิป ฝากกดไลค์กดติดตามพี่น้อง ช่องนี้ดวงพี่น้อง พี่น้อง คลิปหน้าพี่น้อง